హాయ్ హలో అండ్ వెల్కమ్ టు లైగర్ టీమ్స్ ఇంటర్వ్యూ. మామూలుగా మన సినిమాల కోసము కొంతకాలం ముందు వరకు కూడా మన తెలుగు రాష్ట్రాలు మాత్రమే ఎదురు చూసేవాళ్ళు. కానీ ఇప్పుడు మన సినిమాల కోసం యావత్ భారతదేశం, యావత్ ప్రపంచం ఎదురు చూస్తుంది. అండ్ వెల్కమ్ లైగర్. పూరి గారు, అనన్య, విజయ్, చార్మి గారు అండ్ విషు. హాయ్. నేను కూడా ఈ సినిమా తర్వాత నుంచి I don't want to, of course, బాహుబలి నుంచి స్టార్ట్ అయిపోయింది. ఐఎమ్ అ పాన్ ఇండియా యాంకర్. ఐఎమ్ గోయింగ్ టు లర్న్ హిందీ తన దగ్గర నుంచే, విజయ్ దగ్గర నుంచి నేను నేర్చుకోబోతున్నాను. అంటే వాట్ ఐ లైక్డ్ అబౌట్ యూ బెస్ట్ ఇస్ ద కాన్ఫిడెన్స్. తెలుసా అసలు हमको कितना हिंदी आता है हम उतना ही बात करेंगे. No, his Hindi is better than mine now. Yeah, and your Telugu is stage and I'm like I don't know. Your Telugu is better than his Telugu. అందరికీ నమస్కారం. సుమా మ్యామ్. అయ్యో మ్యామ్ అంతా వద్దండి ప్లీజ్. అందరికీ నమస్కారం. మర్యాదలు నేర్చుకున్నారు. చాలా బాగున్నాను. మీరు ఎలా ఉన్నారు? చాలా బాగున్నాను. మీ సినిమా ఎక్స్పీరియన్స్ ఎలా ఉంది? మస్త్ మజా వచ్చింది. అమ్మయ్య అయిపోయింది. సినిమా మొదల్లో ఇంత తెలుగు మాట్లాడి హీరోయిన్ నాకు దొరుకుంటే ఇది లాస్ట్ కి వచ్చేసరికల్లా అయింది. సో మీ నెక్స్ట్ మూవీకి ఇట్ విల్ ఆల్వేస్ బి ద బెస్ట్ థింగ్ టు హ్యాపెన్. సో పూరి గారు చెప్పండి, మీరు ఇప్పుడు ఈ మూవీ అయిపోయింది, ఇంకా నెక్స్ట్ మూవీ గురించి ఆలోచించాలి, కానీ దీని ప్రమోషన్స్ గురించి కూడా ఆలోచించాలి. సో ఇప్పుడు ఏం జరుగుతుంది రెండు చెవుల మధ్యలో? ఏం కదా, దాని ప్లానింగ్ అది జరుగుతుంది, దీని ప్లానింగ్ ఇది జరుగుతుంది. వెయిట్కి వాడికి సెపరేట్గా బాక్సులు ఉన్నాయి. ఓకే, ఎప్పుడైనా బ్రెయిన్ స్కాన్ చేసి ఎలా ఉంది మీది, ఏ కలర్స్లో నడుస్తూ ఉంటాయి అనేది? ఏముండదు, ఖాళీగా తీయించాలని ఉంది మాకు. ఖాళీగా ఏం లేదు. దిస్ ఇస్ ఆక్యుపైడ్, సో మెనీ థింగ్స్ ఆర్ ఆక్యుపైడ్. అండ్ చార్మి గారు, మీరు ఐ జస్ట్ సా, ఐ డోంట్ నో వెదర్ ఐ కెన్ టెల్ ఇట్ ఆర్ నాట్, అంటే ఆవిడ ఎంతగా ప్లాన్ చేస్తుందంటే ఇవాళ ప్రీ రిలీజ్ ఈవెంట్ ఉంది, సాయంత్రానికి అలా చికెన్ బర్గర్స్ రెడీగా ఉంచు, క్రూ అందరికీ కూడా రెడీ చేసి పెట్టు, వాళ్ళకి ఆకలేస్తుంది, సో ఇట్ విల్ బి బెటర్. అంటే ఐ వాస్ థింకింగ్, అరే ఇది వేరే ఎవరైనా చేయొచ్చు కదా, అది కూడా యు ఆర్ ఓన్లీ థింకింగ్ అంటే? అందరూ 3 hours జర్నీ చేసి వెళ్తారు. రీచ్ అయిన తర్వాత స్టేజ్ ఎక్కే ముందు కొద్దిగా తినేసి స్టేజ్ ఎక్కితే అందరూ ప్రశాంతంగా ఉంటారు. లేదంటే వెళ్ళిపోదామా, ఆకలేస్తుంది అని మళ్ళీ బ్యాక్ ఫైర్ నాకే అవుతుంది. ఆ చిన్న చిన్నది కూడా చూసుకుంటే, కానీ వీళ్ళిద్దరిని చూస్తే అయితే ఎక్కువ కాదు, చాలా మంది ఉన్నారు కదా. Ananya, I hope you are understanding everything. We are talking about eating, organizing food. Yes. Correct. So meer ippudu ask her about organizing food. She has a person who arranges, like she calls her food manager. I'm the person also who arranges for everyone. Like I've told Vijay, every city that we go in, we have to eat the speciality of that city. We need to have lunch, dinner, we have to have thalis. Hyderabad, what do we have? హైదరాబాద్, బాంబే కాదు, వరల్డ్ లో న్యూయార్క్ వెళ్ళండి, ఎక్కడికి వెళ్ళండి, అక్కడికి వెళ్ళండి, ఏ సిటీ వెళ్తే ఏం తినాలి, ఏ రెస్టారెంట్కి వెళ్ళాలి, ఇంత లిస్ట్ ఇస్తుంది. సో హైదరాబాద్ కంటే ఓకేనంటే ఏం తిన్నా మెటబాలిజం రేట్ అది బాగా ఎక్కువ ఉన్నట్టుంది. బాగా అదే మనం వర్కౌట్ చేయాలి. అమ్మాయి తిన్న ఫుడ్ నేను చూసినా లావ్ అయిపోతాను అంతే, చూస్తే చాలు. బై ద వే విషు గారు, మీరు ఫస్ట్ ప్రొడ్యూసర్ గా అయ్యి తర్వాత యాక్టింగ్ అయ్యారా, లేకపోతే యాక్టింగ్ నుంచి? యాక్టింగ్ నుంచి. ఓకే, వారు వీరవుతారంటారు, మీరు కొంచెం విజయ్ గారి లాగా తయారైనట్టున్నారు. నేను లాగాను. ఓహో, నేను రామా ఏది సైడ్ కూడా ప్రొడక్షన్ వైపు కూడా. Basically he is very good in dealing with people. He is very good in business administration. He is very good. సో అది చేసుకుంటూ ఇది కూడా ఉంటే బెటర్. ఒక బిజినెస్, ఒక కంపెనీ, అందులో ఒక వర్క్, యాక్టింగ్ ఉంటుంది, అది ఎలాగైనా ఉంటుంది. మీరు కొంచెం లాగితే ఇటు వచ్చేసాడు ఆయన. అండ్ అలాగే ఇందులో కూడా హీస్ ప్లేయింగ్ క్యారెక్టర్ ఇన్ దిస్. హీస్ ప్లేయింగ్ ద బ్యాడ్ గై. ఓకే, బ్యాడ్ గైస్ 3-4 ఉన్నారండి. పెద్ద బ్యాడ్ గై ఉన్నాడు. ఆయన పేరన్నా నాకు చాలా ఇష్టం, బికాజ్ ఇట్ హ్యాస్ అ మైక్ ఇన్ ఇట్. సో మైక్ టైసన్ గారి గురించి మనం తర్వాత మాట్లాడదాము. ముందు మీ మూవీ ఒక్కొక్క ఊర్లో మీరు వెళ్ళిన తర్వాత అక్కడ వచ్చినటువంటి రెస్పాన్స్ చూస్తుంటే మాకు చాలా ఆనందంగా, చాలా గర్వంగా ఉందన్నమాట. ఓ మై గాడ్, ద హోల్ ఇండియా ఆర్ ద హోల్ వరల్డ్ ఇస్ వెయిటింగ్ ఫర్ ద మూవీ అనేది తెలిసిపోతుంది అందులో. ఫస్ట్ హైదరాబాద్ నుంచి స్టార్ట్ చేసినాం ట్రైలర్ లాంచ్. హైదరాబాద్ మన థియేటర్ బతుకుంటానో లేదో తెలియలేదు. చార్మి గారు ఒక మూల నుంచి అక్కడ. సో ఆ లెవెల్ ఆఫ్ మాస్ హిస్టీరియా, ఆ లెవెల్ ఆఫ్ లవ్ చూసిన తర్వాత ఇంకో ఊరికి వెళ్ళి డల్గా ఉంటే మనం ఏం చేయాలి, ఎట్లా ప్రమోట్ చేయాలని ఇద్దరికి భయం ఉండింది. తర్వాత మనం ఎప్పుడు వెళ్ళలే అక్కడ.
నేను బాంబే 24-25 ఉన్నప్పుడు ఫస్ట్ టైం వెళ్ళిన బాంబేకే లైఫ్లో. అప్పటిదాకా హైదరాబాద్ బయటికే వెళ్ళలేదు. బెంగళూరు చూసింటా కానీ ఆ సైడ్ ఆఫ్ ఇండియాయే చూడలే. సో బాంబేలో ఆ మాల్లో దిగినప్పుడు ఫస్ట్ షాక్, ఎందుకు వస్తున్నారు జనాలు ఇట్లా, ఏంటి బిఫోర్ గోయింగ్ టు ద మాల్ హీ ఈస్ టాకింగ్ టు మీ సేయింగ్ దట్ మనం అక్కడ అందరూ షాపింగ్ చేస్తూ ఉంటారు, నేను స్టేజ్ ఎక్కి రండి రండి నా సినిమా లైగర్ రిలీజ్ అవబోతుందని చెప్పాలా చార్మి అంటే, అంత దారుణంగా ఉండదు విజయ్, ఎంత కొంత జనాలు వస్తారులే, అంత మరి దారుణంగా ఉండదని నేను చెప్పాను. కట్ టు బిఫోర్ హీ వాజ్ రీచింగ్ I got call from the mall saying that people, we have to stop the event, people have come 3 times than expected, there's no space, we have to cancel the event. Stop the event. No, and we were going in and he was like, they've not come for me and they're screaming Vijay, Vijay. I was like, my name is not Vijay, they're screaming for you. అసలు యాక్టరే అవుతామా లేదా అనే కాడ నుంచి సడన్గా ఇట్లా దేశంలో ఎక్కడ పోయినా ఇట్లా ప్రేమ రావడం అసలు మామూలు విషయం కాదు కదా విజయ్. అసలు అర్థం. పైగా అంత అలా ప్రేమ వచ్చి అంతమంది జనాలు వచ్చినా కూడా ఎక్కడ యూ నాట్ లూజింగ్ యువర్ కూల్ అండ్ యూ బీయింగ్ కాన్ఫిడెంట్ అండ్ యూ టెలింగ్ దట్ ఏ చెహరా పెట్టుకో నా మొహం చాలా రోజులు ఉంటుంది ఇంకా బహుత్ సాల్. He speaks his heart out That's basically. what I think that's the best part. He's never prepared. Yeah. He doesn't know what, even before going to the stage he doesn't know what he's going to speak. He'll be looking around, ఏంటి ఏం చేయాలి అని, he'll be like that. Once he goes on stage, జనాలు బట్టి రియాక్షన్ వాళ్ళ బట్టి మూడ్ ని బట్టి అక్కడ బట్టి ఒక ఫీలింగ్ వస్తుంది లోపల, ఇంకా అది మాట్లాడడమే. ఆ ఫీలింగ్ ఇక్కడికి వచ్చేస్తుంది. అండ్ మీకు కొత్త కాదు, యూ హ్యావ్ సీన్ క్రౌడ్ హియర్ ఆల్సో. వరంగల్లో ఈవెంట్స్ జరిగిన, హైదరాబాద్ లో జరిగిన, ఐ రిమెంబర్ యూసఫ్ కూడా స్టేడియం లో జరిగినప్పుడు ఐ థాట్ ఐఎమ్ క్రాష్ బికాస్ యూ వర్ జస్ట్ ఇన్ బిహైండ్ మీ. ఎందుకంటే బికాస్ ఆఫ్ యూ పీపుల్ వర్ రన్నింగ్ లైక్ దిస్ అండ్ దేర్ వాజ్ ఓన్లీ వన్ ఎంట్రన్స్ ఉండింది మనకి ఆ రోజు. కానీ అనన్య, me every day I feel like I'm going to get crashed only. And Ananya, you've acted in many Hindi movies, and is this the first experience itla janalu ila raavadamu? I've never seen anything like this in my life. I've never you can see my expression on stage. I'm like, my eyes are like this. I'm so shocked and I'm taking it all in. But for me, just to see the purity that the fans have and the love that they have for him, it's like, it's my wish that one day I also get to experience something like that. Of course, that's for you too. Yeah, they love you too. Yeah, I get rubbed off some energy from him. Yeah. పురి గారు, మీ ఎక్స్పీరియన్స్ ఏంటంటే వీటన్నిటికీ? మీరు చాలా మూవీస్ చేశారు కానీ యూ ఆల్ హ్యావ్ ప్రాబ్లీ నాట్ ఎప్పుడు ఇలా ప్లాన్ చేయలేదు, ఇలా టూర్స్ అండ్ ఆల్. ఇది అన్బిలీవబుల్ రెస్పాన్స్. మాకైతే అన్ని మతిలిపోయినాయి. వస్తున్న ఫోన్లు అయ్యి ఎప్పుడు ఎక్కడికి వెళ్ళినా ఫంక్షన్ ఆపేస్తాం, ముందుగా పంపించేస్తాం. ఇది ఎక్కడ కావాలండి అసలు వెళ్ళక ముందు వెళ్ళినా కూడా ఈవెన్ పూణేలో కూడా మధ్యలోనే పంపించారు, కంప్లీట్ అవ్వట్లేదు ఏది. కానీ మీతో నాకు ఎక్స్పీరియన్స్ ఉందండి, మీరు ఇలాంటివి చేయడంలో బాగా దిట్ట. ఆంధ్ర వాళ్ళు అప్పుడు గుర్తుందా? అవును, చాలా దారుణం. ఏం చేశారు తెలుసు. 4 ట్రైన్లు వేసారు. అవి తను ఎస్కేప్ అయి పారిపోయింది. అప్పుడు నేను నన్ను ట్రైన్ కి ఇన్ఛార్జ్ చేశాను. అక్కడికి రీచ్ అవుతే నిమ్మకూరు ఫంక్షన్ కి వెళ్ళకుండా మధ్యలో క్రౌడ్ చూసి తాడాను తిప్పి వచ్చి ఫంక్షన్ కి వెళ్ళకుండా we didn't reach the venue, we ran away. I don't think హెలికాప్టర్ ల్యాండ్ అయిందండి ఆ రోజు. అయింది. ఓకే. అంటే మీరు ప్రోగ్రామ్స్ కి వెళ్ళి ఏమైనా చేయగలిగారా, మాట్లాడగలిగారా? ఐ డోంట్ థింక్ సో. అంటే ప్రోగ్రామ్కి వెళ్ళే ముందు మనకి ఓ చిన్న ప్లాన్ చెప్తారు. అంటే ఫస్ట్ హోస్ట్ పిలుస్తుంది, మిమ్మల్ని క్వశ్చన్ అడుగుతారు 2-3, తర్వాత మీరు మాట్లాడండి, తర్వాత సాంగ్ ప్లే చేస్తాము, తర్వాత ఒక చిన్న స్టెప్ వేయండి, ఆడియన్స్ అంతమంది వచ్చారు అని ముందు అనుకుంటాము. అక్కడ రీచ్ కాగానే విజయ్ జస్ట్ సే హాయ్ అండ్ వీ హ్యావ్ టు లీవ్, వీ కెనాట్ స్టే ఆన్ స్టేజ్ అంటారు. నేనేమో ఇంతమంది వచ్చి కొంచెం మాట్లాడదాం, అట్లీస్ట్ మాట్లాడదాం అని ఉంటుంది. తర్వాత నాకు స్టేజ్ మీద డాన్స్ చేయమంటారు కదా, నాకు ఇష్టం ఉండదు. సో సగం ఈవెంట్లు క్యాన్సిల్ అయినప్పుడు కొంచెం హ్యాపీ ఉంటుంది. ఈ డాన్స్ స్కిప్, ఈ స్టెప్ వేయడం స్కిప్. విన్నారా? ప్లీజ్ నెక్స్ట్ టైం నుంచి. సుమా, నాకు అక్కడ నుంచి ఇలా జరుగుతుంది అని ఐ కీప్ గెటింగ్ అప్డేట్స్ అన్నమాట. ట్విట్టర్లో, ఇన్స్టాగ్రామ్లో పీపుల్ హూ కుడ్ నాట్ మేక్ ఇట్, కుడ్ నాట్ గో ఇన్సైడ్,
वर्स्ट प्रोड्यूसर वर्स्ट इवेंट ऑर्गेनाइजेशन. हाँ 4 घंटे से खड़े थे हम यहाँ, दिखाई नहीं विजय देवरकोंडा, आके चला गया. నేనేం చేస్తాను ఇంతమంది చేస్తే మళ్ళీ తిట్లు పడతాయి. తిట్లన్నీ మీకే, నాకే పొగడ్తలన్నీ వీళ్ళకి. నాకే What is this? We could not meet Vijay Deverakonda at all. I'm like, dude, I was expecting 5,000, 25,000 came. What do we What will you do? do? Yeah. ఈసారి నుంచి ఇలా కాదు, మీరు ఏమైనా ప్లాన్ చేస్తే మంచిగా ఆర్ఆర్ఆర్ లాగా ఒక 100 acres అలా తీసుకో, 100 acres అలా అంతే అంతే కదా అప్పుడు జరిగింది. నాకు ఎప్పటికీ టెన్షన్ ఉంటుంది జనాలు వస్తారా రారా అని. ఇంత చూసిన తర్వాత కూడా చిన్న టెన్షన్ ఉంటుంది. కాకపోతే ఈ సినిమా తర్వాత ఏదో చేంజ్ అయింది. ఈవెన్ అనన్య వాజ్ టెల్లింగ్ మీ హౌ థింగ్స్ చేంజ్డ్, హౌ పీపుల్ రియాక్ట్ టు యూ అండ్ ఆల్. No, even I've been feeling it like now a lot more when I go out and all. I think there's just this LIGER hysteria. Everyone is talking about the film. They're making reels on our songs. Everywhere we're going, we're getting showered with so much love. I'm feeling very grateful that I was a part of this film. అంటే ఒకప్పుడు నేను బాంబేకి షిఫ్ట్ అవుతావా, నువ్వు ఇక్కడ ఇల్లు తీసుకోవాలని అడుగుతుండే. ఇప్పుడు కరణ్ వాళ్ళు, చార్మి, దట్ యూ నీడ్ టు టేక్ అ హౌస్ బికాజ్ ఐమ్ డూయింగ్ సో మచ్ వర్క్ ఇన్ బోత్ ద సిటీస్. నాకు హైదరాబాద్ ఎప్పుడు హోమ్ ఇస్ హైదరాబాద్, నాకు బాంబే ఆఫీస్. వెళ్ళి హోటల్ ఉంటా, హోటల్ కంఫర్టబుల్, వాళ్ళు రోజు క్లీన్ చేస్తారు, రూము ఫుడ్ వస్తుంది, మళ్ళీ ఇల్లు తీసుకొని మనకి ఎందుకు ఆ పెంట్ అంతా అని నా ఫీలింగ్. కంఫర్టబుల్ హోటల్, చాలా కంఫర్టబుల్ ఉంటుంది, బ్యూటిఫుల్ ఉంటుంది. అండ్ ఐ ఆల్వేస్ యూస్ టు టెల్ పీపుల్, నేను వస్తా హోటల్ ఉంటా వెళ్తా, 200 days ఇన్ ఇయర్ అయినా హోటల్ ఉండగలుగుతా నేను, నాకు అట్లాంటి ఫీలింగ్ ఏం లేదని. కానీ సడన్గా మన ట్రైలర్ అయిన తర్వాత అదే హోటల్ వెళ్ళలేకపోతున్నా. రోజు లోపలికి వెళ్ళాలి, బయటికి రావాలంటే ఇబ్బంది అయిపోతుంది అన్నమాట. అంటే విపరీతమైన జనాలు, జిమ్ వాడలేకపోతున్నా. సో సడన్లీ నాకు నా హోల్ ఫ్యూచర్ ప్లాన్ అంతా చేంజ్ అయిపోయింది. ఇప్పుడు ఇల్లు తీసుకోవాలా, నేను ఇప్పుడు ఇల్లు చూసుకోవాలా. సో ఇప్పుడు అది హోటల్లో ప్రైవసీ లేకుండా అయిపోయింది. సెక్యూరిటీ నుంచి లాబీకి జనాలు వచ్చేస్తున్నారు, అదే జిమ్ లో జనాలు వచ్చేస్తున్నారు. హోటల్ వాళ్ళకి సెక్యూరిటీ లేకుండా అయిపోయింది. I think I don't know how, what, I think something about the trailer, something about the songs, something about the combination, yeah, something about the promotion, that being Indian, that feel ఉంటుంది కదా. So it's just changed how lot of people view you and how they react to you. Yeah, even I've lived in Mumbai my whole life. I also feel that change in the reaction. So she's బాంబేలో కార్లలో వీళ్ళు బయట తిరుగుతారు బాగానే. I tell her in Hyderabad I don't go out much. వీళ్ళు మంచిగా కాఫీ షాప్లో వెళ్తారు, బయటికి వెళ్తారు, కార్లలో తిరుగుతారు. సడన్ గా కార్ ఎంబడి పడుతున్నారు బాంబేలో. ఆల్ బికాజ్ ఆఫ్ పూరి గారు. మన సౌత్ లో బిహేవ్ చేస్తున్నారు. అది మన పాట్నాలో ఆల్సో బైక్స్ మీద ఫాలో అయ్యేది ఎయిర్పోర్ట్ వరకు, ఎండ్ వరకు. One thing about Vijay, that when you meet him, you will tend to like him 50 times more. Okay, when you personally meet him. So when we were planning this whole promotional activity with the whole team, so they said, where are we going to do the event? I said, we are not going to do one event, we are going to do multiple events. They're like, why? I'm like, because I want Vijay, I want people to experience Vijay personally. Yeah. Because that makes a lot of difference. Yes. He just sitting and on TV watching him is nothing. But when he goes out and when people experience him personally, that is where it is working for us. And that exactly, his charm has just, his charisma has just worked nationwide. Trust me. Absolutely. Like how? Absolutely. I'm proud of you, my boy. విజయ్ పొరుగు దృష్టి, ఈ ఊరి దృష్టి, ఆ ఊరి చామి దృష్టి, పక్క స్టేట్ దృష్టి, ప్రొడక్షన్ హౌసెస్ దృష్టి, అన్ని వెళ్ళిపోవాలా మొత్తం వదిలింది. యా సో మచ్. అదే దిష్టి తీసిందే. తీయడం I రాలేదు. I think this was the most legit. అంటే కొంచెం పని చేసేటట్టు ఉంది. ఐ ఫెల్ట్ అన్నమాట అదంతా చూసి, అమ్మా ఎన్ని కళ్ళు మొత్తం నీ మీద ఉన్నాయి కదా, అందుకని నీకు దిష్టి తగలకూడదని. సమ్హౌ చార్మి ఆల్వేస్ ఈ ప్లాన్ మీద ముందు నుంచి ఇట్లా ఫిక్స్ అయి ఉంది. అంటే మన ప్రమోషన్స్ జనాలు నేను చూడాలి, నువ్వు జనాలను కలవాలి, అదే మన ప్రమోషన్, ఊరు తిరగాలని. నేను ఇది వర్క్ అవుతుందా కాదా అని నాకు డౌట్ ఉండింది. సో నీకు డౌట్ ఉంది కానీ వేరే వాళ్ళకి నీ మీద లేదు.
అంటే ప్రతి ఊరికి వెళ్ళి అదే ఉండింది డౌట్, కానీ ఐ డోంట్ నో షీ వాజ్ ష్యూర్ అండ్ ఇట్ సీమ్స్ టు బి. సో ఇప్పుడు ఈ వీడియోస్ అన్ని చూసాము, ఆల్ ద హ్యాపీ మూమెంట్స్ అండ్ ఎవ్రీథింగ్. ఇప్పుడు మనము మీ వీడియోస్ మీద వచ్చినటువంటి కొన్ని వీడియోస్ లైక్ సమ్ ట్రోల్స్ కానీ లేకపోతే కొన్ని కామెంట్స్ కానీ చూద్దామా? నైస్ ఫన్ ఓకే సెగ్మెంట్. ఓకే, సో ఈ ఫోటోకి అనన్యకు వచ్చినటువంటి ఒక కామెంట్ చూద్దాము. కొండలోకి తీసుకొని పోయిన కొండన్న. So some people call me Kondanna because I'm Deverakonda. So they call Kondanna. So they're like Kondanna who took Ananya into a mountain. Konda cave is called Konda. Nothing about you, okay? There's nothing about you. Charmi wrote this comment. I have this image, thank you. So దీని కింద Oh, it's only on my photos that people troll. No, there are many more, okay? In the comments. दीदी पोजिंग के बाद थोड़ा पीछे पोछा मार देना, बहुत गंदा है. लोकल ट्रेन. I have my pocha. And what is this? You guys say that you didn't sleep properly. Yesterday getting up at 5 a.m. every day. No one is sleeping Hey, properly. నిజంగా డాక్టర్స్ భయ్యా ఎట్లా మీకు ఇలా కరెక్ట్ గా తెలుసు? మోస్ట్ ఆఫ్ దెమ్ డిడ్ స్లీప్ యాక్చువల్లీ. దాదర్ మే సంభాల్ కర్ ఉతర్నా. మీరు ఎప్పుడు ఎక్కలేదు కదా లోకల్ ట్రైన్స్? నేను జనరల్లీ ముంబై లోకల్ ట్రైన్స్ అని విన్నది చాలా రద్దీ ఉంటుందని. మీరేంటి అంత ప్రశాంతంగా పడుకొని ఉన్నారు అక్కడ? 5 o'clock, no rush. 5 o'clock కూడా I've seen women pack their bags and Yeah, they were telling me that on normal. And in fact you don't need to get out of the train anta. Wale Somebody पूरी ट्रेन खाली है, फिर भी विजय भैया को अनन्या के गोद में ही It's the VIP seating. It's the VIP seating. That's a Special pass. special pass. Very smart observation actually. Yeah. It's fully empty. ఓకే, సో ఇప్పుడు మనము మన ఫస్ట్ పోస్టర్ రోజ్ పోస్టర్ రిలీజ్ అయ్యింది కదా, దాని కింద వచ్చినటువంటి కామెంట్స్ ఏంటో చూద్దాము. This I want to see. అండ్ లెట్ us see what is written. గులాబీ పూలు. ఆ ఫిల్మ్ దట్ ఓకే ఎవ్రీథింగ్ అని పెట్టారు కదా మీరు, దానికి కామెంట్స్ యూ హ్యావ్ ఇంక్లూడింగ్ క్లోత్స్, యూ గేవ్ ఇంక్లూడింగ్ క్లోత్స్. నిజంగానే బట్టలు కూడా ఇచ్చేసిన సినిమాకి. ఐ థింక్ దట్ వాస్ ద మోస్ట్ రెవల్యూషనరీ పిక్చర్ ఇన్ రీసెంట్ టైమ్స్. ఎస్, నేను ఇంతకన్నా ఏమని చెప్తే నా మీద కూడా పెడతారు ఇప్పుడు. విజయ్ ప్లీజ్ చదవా. ठीक से भाई, गुलाब में कांटे भी लगे होते हैं. You got them removed, no? That day. And those flowers, trust me, we were doing a photo shoot, and suddenly Vijay is like, "Can you get me some red flowers?" And I exactly understood why he was asking for it. I said, "I'm getting it right now." I got some flowers. I got all the thorns removed, made it nice and soft. And I said, with pleasure, my hero, with pleasure. ఎంత మంచి ప్రొడ్యూసర్ అసలు. నువ్వు అడిగిన డౌట్ కి భయ్యా వచ్చేసింది కదా. See, I take from burger to thorns. Yeah. I take every care. Every care, I understand. Absolutely with you. भाई ने फूल का सही इस्तेमाल किया है. Yes. Yes. చాలా డిమాండ్ పెరిగింది తెలుసా ఆ తర్వాత బొకేగా. There was one picture that my team sent me. The best one is Actually, you should tag me for styling. For For the the flowers, red roses flowers thing and the stylist. యా అవుట్ఫిట్ డీటెయిల్స్ ప్లీజ్. Contact Charmi. కాదు, వాట్ వాస్ ఇట్? దేర్ వాస్ వన్ పిక్చర్. ఇట్లా నేను బొకే పట్టుకొని ఉన్నా ఆ పిక్చర్, అండ్ మేకలు పెట్టిండ్రు పూలు తినేస్తున్నాయి. Crazy. Okay. So that's about the rose picture. And అలాగే కొన్ని మీమ్స్ కూడా వచ్చాయి సేమ్ దీని మీదే, అవి కామెంట్స్ చూసాము మనము. ఈ పూరి గారు అడుగుతున్నారు అనమాట రౌడీ బాయ్ ని, టైగర్ ఓకేనా? ఆల్రెడీ సందీప్ కిషన్ చేసేసాడు. లయన్ కూడా బాలయ్య బాబు గారు చేసేసారు. లయన్ ప్లస్ టైగర్, లైగర్ ఎలా ఉంటుంది? ఇలాగే జరిగిందా మీ డిస్కషన్? అవునా? When he first told me, when we were looking for a title, ఇంతకు ముందు we had fighter. So he's like, కొత్తగా ఏదైనా పెడదాము, వెరైటీగా ఏదైనా పెడదాము అని he started thinking and he told me LIGER. And I said, tiger? He said, no, LIGER. And he showed me what it is. And I'm like, man, this is amazing.
Immediately we went to Karan, he said it was fantastic. We went to Vijay, he was fantastic. It just happened. Puri sir generally comes up with amazing titles. Yeah. It's hard actually Yeah. titles పట్టడం. Yeah. కానీ ఆయన మీవన్నీ అవే 5 కదా. స్క్రిప్ట్లకి Idiot. ఖతర్నాక్ టైటిల్ పోకిరి 5 స్క్రిప్ట్లు నెక్స్ట్ స్క్రిప్ట్లు అన్నింటికీ ఉన్నాయి కథ ఖతర్నాక్ టైటిల్ ఉన్నాయి అవునా? అసలు. అబ్బా కానీ అప్పుడే రివీల్ చేయరుగా యా Registration అయిపోయాయి. మీకు అర్థమవుతుందా ఈ టైటిల్ వల్ల చాలా మందికి మీరు ఎడ్యుకేషనల్లీ కూడా హెల్ప్ చేశారని ఇలా క్రాస్ బ్రీడ్స్ ఉంటాయి వాట్ ఆర్ ద క్రాస్ బ్రీడ్స్ మనం చెప్తే కదా వాళ్ళకి తెలియదే. చిన్నప్పటి నుంచి మ్యూల్ ఒకటి తెలుసు మాకు హార్స్ అండ్ డాంకీ మ్యూల్ హార్స్ అండ్ డాంకీ మ్యూల్ అది తెలుసు బట్ మేము ఫస్ట్ లైగర్కి అని టైటిల్ పెడితే పబ్లిక్ అర్థం అవుతుందా లేదా అని లైన్ టైగర్ ఫేస్ పెట్టి అని పెట్టాం. యా 1 అవర్లో 1 డే కూడా పట్ల అందరికి అర్థమైపోయింది. మీరు ఇలా పెట్టగానే ఆ. చీల్చి చెండాడి వాళ్ళు దాన్ని మనకంటే మొత్తం ముదిలాడు అసలు. చాలా మంది ఇదే పనిలో ఉంటారు. యూ హ్యావ్ టు గివ్ దెమ్ కదా. అన్నీ మనం చెప్పకూడదు అని అదే త్రివిక్రమ్ గారు ఒకసారి సిరివెన్నెల గారి మాటల గురించి చెప్పినట్టు కొంత జనాలకి వెళ్ళి దే హ్యావ్ టు ఎక్స్ప్లోర్ వాట్ దట్ వర్డ్ ఇస్. ఇది బెస్ట్ బాలే బాబు. హైలైట్ ఇది. Amazing. అనగా యు నో నో దట్స్ బాలకృష్ణ Yes, గారు. I know. Yeah. Amazing this one is. No, she likes Balaya. Wow. Yeah. Who doesn't? Ballet fan. Who doesn't? Too cool. సో ఇంత మంచి పోస్టర్ చేసినందుకు బాలకృష్ణ గారి సన్మాన సభ చూసాం మనం ఇప్పుడే. అంటే ఇది దీంట్లో చాలా అంతరార్థం ఉంది. కెన్ యూ క్రాక్ ఇట్? కెన్ యూ నేను క్రాక్ రావాలి. I can only see Samantha. And what do you see when you see Samantha's name? That Vijay said that enti the మోస్ట్ డిజైరబుల్ most desirable. That's what Ananya now you Oh. కాదు. దిస్ ఈస్ ఫ్రమ్ అత్తారింటికి దారేదిలో ఒక చెట్టు ఉంటుంది అనమాట. అందులో ఆకులు రాలిపోతాయి అబద్ధాలు చెప్తే. Correct, correct. అసలు ఎవడో వీడు జ్ఞాని. సో మచ్ ఆఫ్ జ్ఞానం ఉంది ఇందులో. ఎంటైర్ టీమ్ కి అర్థం కాలేదు చూడండి మేము. Fantastic. ఎనీ ఎక్స్పీరియన్సెస్ మీరు విత్ మైక్ టైసన్ గారు షేర్ చేయాలనుకుంటున్నది? I went to him and asked him, Mike, what do you prefer eating? What do you Okay. want to eat today for lunch? So, you know what he said? Aloo gobi, butter naan with garlic, chicken tikka masala. This was the list he told me. అంటే ఏం కావాలో మొత్తం లిస్ట్ రెడీ చేసి పెట్టుకున్నాడు అనమాట మీరు Like రాగానే. he knows the menu, Indian menu like how. And biryani, Oh. goat biryani. So He was very specific. he's a fan of Indian food. Yeah. He's a fan of Indian food. So do you think that made him actually sign this movie? ఏం కావచ్చు. వాళ్ళంత ఇండియన్ ఫుడ్ ఉంటుందని. నేను ఇంకెవరిని అడగక్కర్లేదు, మా ఆవిడ్ని ఇంకొకళ్ళని ఆలు గోబీ బిర్యానీలు చెప్పకనే చెబుతున్నాయి ఈ పిక్చర్స్ దట్ యుల్ హ్యాడ్ ఎ గ్రేట్ టైం విత్ Yeah, అని. yeah. ఎవరికి బలం ఎక్కువ ఉందనే కదా. One of our డెఫినెట్లీ best చార్మీకే schedules. బలం ఉంది, Best మీకు లేదు. schedule, I think. Yeah, no? Best schedule. This was one of our best schedules. We shot in Vegas and LA. We were there for almost a month. ఓకే. One of our best schedules ever. Ever, yeah. Not schedule. We shot with legend. Yes. This picture, I remember everyone was going and taking very sweet, అంటే మా happy. తెలుగులో జనరలీ చెవులు కొరకడం అంటారనమాట. అంటే టెల్లింగ్ సీక్రెట్స్ ఇస్ కాల్డ్ చెవులు కొరకడం. This is a big secret that he was. No, so I wanted a picture that would be a memory. So I was very scared. So I mustered up all my courage. I'm like, Mike, sir, can we please do something fun? And he's grabbed me and he was gonna bite my face. And Yeah, he that's can actually- genuine fear. No? That's genuine fear in my face. Yeah, he can actually The whole gobble this face whole would have face. gone inside. Yeah, the butter naan. Butter naan, aloo gobi, because you've been eating that for a long time. Yeah. It's really like an achievement. I know. He is legend. Legend. Yeah. Like the real legend. You know, and we got to work with him. Something else. And By the- anything Puri sir would say, he was ready to do everything. He came, he was there on set the whole Yes. time. He never like went and sat in the van. He did everything Puri ఐ sir థింక్ said. మనం టైసన్ ని అడిగి చేపించుకున్నది వరల్డ్ లో ఎవరు అడిగి చేపించుకోలే. Yeah. మన సినిమాలో వాట్ ఆల్ పూరి Yeah, yeah. ఆస్క్డ్ హిమ్ టు డూ అండ్ డూ ఫిజికలీ డైలాగ్ వైజ్ అండ్ Yeah. స్టఫ్. అసలు ఏ సినిమాలో ఆయన ఎవరు అట్లా And he చేయాలి. was accommodating kada. He was ready to. He was అది full best excited, happyగా Excited. enjoy. He was laughing when చేశాడు. Puri sir would tell him the idea. He would start Yeah. laughing. Yeah. He's like a kid. Yeah. He surrendered himself to the director, and whatever he would say, Mike, shall we do this? Shall we do that? I'm ready. I'm an actor. I'm ready. Let's do it. It was Yeah. adorable. వాళ్ళ వైఫ్ చెప్పింది, నా మొగుడు ఫైటర్, వాడే యాక్టర్ కాదు, మీరు ఎక్కువ ఎక్స్పెక్ట్ చేయకదని చెప్పింది.
అది ఈయనకి తెలుసు. ఓహో. ఏదైనా షార్ట్ ఓకే అంటే ఐఎమ్ అన్ యాక్టర్. He's always proving her wrong. ఈ థాలీ పోస్ట్ చేశారు కదా, దీని తర్వాత వచ్చినటువంటి కామెంట్స్ ఏంటో చూద్దాము. మొత్తం నువ్వే తినకు బ్రో, అడ్రస్ సెండ్ చేస్తా, డన్సో చెయ్యి. హ్యాపీగా చేయొచ్చు, ఎందుకంటే అది యాక్చువల్లీ నా వల్ల కాలే మొత్తం తినడం. నాకు తెలిసి ఎవ్వరి వల్ల కద్విష్, మీరు ఏమైనా ట్రై చేశారా? నేను ట్రై చేస్తా, చీట్ డేస్ అట్లాగే తింటాడు. ఇట్లా తింటారా? గట్టి తింటాడు. అది ఫ్రమ్ బ్రేక్ఫాస్ట్ టు డిన్నర్. దాని కూడా అనన్య రోజు అనన్య కాదు. గురించి అయితే తెలిసింది దట్ తను అలాగే తింటుందని. విషు గురించి ఇది చీట్ కొత్త డేస్ ఇన్ఫర్మేషన్. ఎప్పుడో ఒకసారి 2 months కి ఒకసారి అట్లా ఒక రోజు తింటాను. 2 months కి ఒకసారి, 2 months కి ఒకసారి, 3 months కి ఒకసారి. దీనికి ఈ పిక్చర్ కి వచ్చినటువంటి Toso, హలో బ్రో, toso. ఐ హోప్ యు ఆర్ డూయింగ్ వెల్, మై నేమ్ ఇస్ సో అండ్ సో, ఐ యామ్ ఫ్రమ్ మౌలాలి హైదరాబాద్, వి ఆర్ కీపింగ్ లార్డ్ గణేష్ ఇన్ అవర్ కాలనీ, కెన్ యు కాంట్రిబ్యూట్ టు గణేష్ చందా ప్లీజ్? హ్యాపీలీ అండ్ నోయింగ్ యు విల్ డెఫినెట్లీ డూ. ఇప్పుడు నోటీస్ వచ్చింది కానీ ఆ టైం కల్లా అవ్వాలి మనకు, అంతే. హ్యాపీలీ కాంట్రిబ్యూట్ చేస్తాను. మొన్న అప్పుడు ఆ మధ్య ఒకళ్ళు పెట్టారు కదా కేటీఆర్ గారికి, నా బిర్యానీ ఇంకా రాలేదు కొంచెం చూడు అని, అట్లా మీకు కూడా వస్తుంటాయి కదా ఇలా చాలా. ప్రీ వెడ్డింగ్ షూటా అన్న, హే ప్లీజ్ టేక్ కేర్, సీన్ యూ కాఫింగ్ సో మచ్ ఎవ్రీవేర్ యూ గో, ప్లీజ్ డోంట్ నెగ్లెక్ట్ యువర్ హెల్త్ ఫర్ దీస్ ప్రమోషన్స్. కొంచెం ఈ ప్రమోషన్ ఇట్స్ నాట్ వర్త్ ఇట్ అంటే చెప్పడం. అంటే ఫర్ హిమ్ కాదు, ఫర్ హిమ్ మోర్ దెన్ ప్రమోషన్స్ విజయ్ మ్యాటర్స్ అన్నమాట. దట్స్ వై he or she Ruchi, thank you for your Has to be concern she. so much, but this is a film that needs to be promoted. Like, Yeah, he was it's quite worth sick. it. I need to tell people, like, he was quite sick just before we started the promotions. He had 103 fever, and he was being monitored by doctor 24/7. And we thought he had Dramatic dengue, we cough thought he had timing. COVID, we thought he had everything. But by God's grace, he had nothing but just fever. And it just, he was, when I would call him, Charme, వల్ల కావట్లేదు చార్మి, then I'm like, ఏం అవ్వట్లేదు, what? ఈ room లో ఉండడం నా వల్ల కావట్లేదు చార్మి, ప్రమోషన్ మొదలు పెట్టు చార్మి. బాబు, you need rest, you please take rest. I forced him to take rest for 3 to 4 days. But చార్మి ప్రమోషన్స్ చార్మి అంటే డేలో హాఫ్ అన్ అవర్ సడన్ గా కొంచెం బెటర్ అనిపిస్తుంది అనమాట. అప్పుడు వెళ్ళిపోతాను. అప్పుడు రేపు పెట్టేసేయండి అంట. పొద్దున్న లేవగానే మళ్ళీ బాడీ కదలదు, మళ్ళీ ఫీవర్ పెరుగుంటుంది. లేదు, ఐఎమ్ యాక్చువల్లీ స్టిల్ సిక్. మళ్ళీ హాఫ్ అన్ అవర్ బెటర్ అనిపిస్తుంది టాబ్లెట్లు అది వేసుకోవాలి. పూరి గారు ఇచ్చిన టాబ్లెట్ తెలుసు కదా మీకు, ఏదో. డోలో డో. అది ఏం బ్రెయిన్ అది, ఆ బ్రెయిన్. అందరు డోలో వాడతారు అని అప్పుడే ఇచ్చేసారు. పైగా ఇట్లా వేసుకో వేసుకో అన్నట్టే ఉంటుంది అది. అదిరిపోయింది. నీకు ఫీవర్ ఉంది డోలో, డోలో. నీకు జలుబు ఉంది డోలో, నీకు ఏదైనా డోలో. సో ఎఫెక్ట్ తగ్గిన హాఫ్ అన్ అవర్ లో ఇది ప్రమోషన్. కరెక్ట్. బాబు విజయ్, నువ్వు ఊరికే ఆ అమ్మాయిని ఎత్తుకొని పిక్స్ పోస్ట్ చేయకు, ఎక్కడో తగలబడిపోతుందంట. దే ఆర్ జెలస్ దట్ హీ ఈస్ పికింగ్ యూ అప్ అండ్ పుట్టింగ్ ద yes we got it. పూరి గారు, ట్రైలర్ చూసిన వాళ్ళల్లో కొంతమందికి ఏంటి అంటే ఇట్ వాజ్ మోర్ ఆడియో అండ్ సాంగ్ ఓరియంటెడ్ కదా, సో స్టోరీ లైన్ గురించి ఇంకొంచెం ఏదైనా చెప్తే బాగుండేది అని ఒక ఫీలింగ్ ఉంది. మీరు ఏమైనా ఇవాళ ఇంటర్వ్యూలో చెప్తారా? ఎందుకంటే అన్ని సినిమాల్లో స్టోరీలో ఎడిట్ చేస్తున్నారు ట్రైలర్లోని, మేము చేయలేదు. బట్ so it ఇందులో was consciously సినిమాలో done. స్టోరీ ఉన్నది. ద బాయ్స్ ఫ్రమ్ కరీంనగర్, నేను చెప్పేస్తా లైట్గా ఐడియా. హే, మనవాడు కరీంనగర్ నుంచా? కరీంనగర్ కుర్రాడు. మేము ఆ కోకా కోకా సాంగ్ అవన్నీ చూసి లేదు తను అటు బాంబే నుంచి ఏమైనా దిగుతున్నాడేమో అనుకున్నాం. ఫ్రమ్ కరీంనగర్. ఓకే. వాళ్ళ అమ్మ తన కొడుకుని నేషనల్ ఛాంపియన్గా చూడాలనుకుంటుంది. వాడు నేషనల్ అయితే ఇంటర్నేషనల్ కూడా వెళ్తాడు, ఎంత కష్టపడి వెళ్ళాడు. ఈ మధ్యలో హీ ఫాల్స్ ఇన్ లవ్ అయితే రిచ్ డ్రామా క్వీన్. ఓ వావ్. దీని మధ్యలో మైక్ టైసన్ ఎలా వచ్చాడు, ఇది కథ. ఓకే. బట్ ద ప్లాట్ లైన్ సింపుల్ అని, క్యారెక్టర్స్ ఆర్ నాట్ సింపుల్. యా. విజయ్ ఇస్ నాట్ సింపుల్, అన్ని ఇస్ నాట్ సింపుల్. వాళ్ళ అమ్మ ఇంకా చూసారు కదా, Yeah, very సూపర్ complex. స్ట్రాంగ్. Yeah. అండ్ యాక్షన్ కానీ సీన్లు కానీ డిజైన్ చేసిన అన్ని బిగ్ స్కేల్లో ఉంటాయి. బట్ వెరీ రూటెడ్ స్టోరీ యాక్చువల్గా. సో కరీంనగర్ నుంచి మొదలవుతుంది అన్నమాట కథ. ఇన్ సమ్ వే ఇట్ ఇస్
ఆల్ ఆర్ స్టోరీస్ అంటే పూరి గారు నర్సీపట్నం సార్ నర్సీపట్నం నుంచి వచ్చి ఇప్పుడు ఇండియాని షేక్ చేస్తున్నారు. నేను దిల్సుఖ్ నగర్, సరూర్ నగర్, వనస్థలిపురంలో పుట్టి అసలు పోయి బాంబే, బీహార్, అహ్మదాబాద్ లో అసలు మన ఊర్లల్లో పుట్టి దేశాన్ని ఇంత ప్రేమ అదే లాస్ వేగస్ లో మైక్ టెస్ట్ ఎలా కూర్చుంటే అటు ఇటు కూర్చొని నీ అమ్మ మైక్ టెస్ట్ తో కూర్చొని అట్లనే అలాగే అనిపించింది. అనిపిస్తుంది కదా. We're actually shooting with Mike Tyson. Like really? యా సో ఇంకొక క్వశ్చన్, మనకి రగ్బీ అనే ఒక గేమ్ ఎక్కువ తెలియకపోయినా సై సినిమా ద్వారా బాగా తెలిసింది. అలాగే ఇందులో MMA అది ఇక్కడ తెలుగు ఆడియన్స్ కి ఉన్నది. MMA అదే మెయిన్ కథ కాదు, ఓకే లవ్ స్టోరీ యాక్షన్ డ్రామా ఇది యాక్చువల్ గా. MMA ఇన్ ద బ్యాక్ డ్రాప్ లో ఉంటుంది. MMA బాక్సింగ్ కంటే కొంచెం వైలెంట్ స్పోర్ట్. బేసిక్లీ ఏంటంటే 3 rounds ఉంటుంది. బాక్సింగ్ ఏంటంటే పాయింట్స్ ఇవి ఉంటాయి. MMA ఫుల్ కాంటాక్ట్ స్పోర్ట్, నాక్అవుట్ చేసేయాలి అపోనెంట్ ని ఆల్మోస్ట్. దెర్ ఇస్ ఆల్సో అ పాయింట్ సిస్టమ్ ఫర్ వెన్ దెర్ ఇస్ నో నాక్అవుట్స్. బట్ మోస్ట్లీ మ్యాచ్లు ఏంటంటే అవతల అపోనెంట్ ఇట్లా బాక్సింగ్ లో కౌంట్ చేస్తారు, 10-9 టైం ఇస్తారు. ఇక్కడ టైం లేదు, పడ్డాయంటే అవుట్ అయ్యే వరకు కొడుతూనే ఉంటారు అనమాట. ఐ థింక్ ఇట్ ఈస్ ద మోస్ట్ physically and mentally intense sport. Okay. I think fighters in MMA are like the most elite athletes in the world. I know. Insurance గట్టిగా చేయించుకోవాలి వాళ్ళు. Yeah, the fitness they need to have, the stamina they need to have next level. And I think జనాలకి కూడా ఏంటి అంటే లోపల బయటకి చెప్పుకోకపోయినా సరే కొంతమంది మీద బాగా కసి ఉంటుంది కదా, అదంతా నీ క్యారెక్టర్ లో చూడాలనుకుంటున్నారు విజయ్. నువ్వు కొడుతూ ఉంటే వాళ్ళు ఎవరినైతే ఊహించుకున్నారో వాళ్ళు గుర్తున్నావు అనమాట. ఆ ఫీల్ ఇది సంబంధించిన డైలాగ్ నువ్వు చెప్పింది డైలాగ్ ఉంది ఎగ్జాక్ట్లీ. అప్పుడెప్పుడో త్రివిక్రమ్ గారు, సుకుమార్ గారు చెప్పారు రాయి డైలాగులు అని. సేమ్ డైలాగ్ ఉంది. ఉందా? సేమ్ డైలాగ్ ఉంది. I reveal చేసేసా. Okay, so hearty congratulations to all of you all. Generally success tours jarugutayi after the movie is released. You all go, but I think all of these are like already there. ఇప్పుడే మనోళ్ళు ఇంత కనెక్ట్ అయ్యి ఇంత లవ్ చూపిస్తుందంటే అసలు సినిమా రిలీజ్ అయిన తర్వాత వాళ్ళు నెక్స్ట్ లెవెల్ సెలబ్రేట్ చేసుకుంటారు ఈ మూవీని. ఎందుకంటే యాక్చువల్లీ మేము ఏం చూపించలేదు తెలుసా, అసలు సినిమాలు ఉన్నది అసలు జస్ట్ ఓన్లీ ఎక్సైట్మెంట్. మా కాన్సెప్ట్ ఏంటంటే జస్ట్ ఎక్సైట్ ఆడియన్స్ టు కమ్, షో దెమ్ ద వరల్డ్, ద స్కేల్, ద క్యారెక్టరైజేషన్ కొంచెం చూపి. Babu, you have excited Babu. Fully we are all totally excited. The whole of India. Try to tease people. Yeah. We didn't. Yeah. So when they see the movie, you have changed the name of tease. You should put it something bigger. The whole marketing campaign was designed on just teasing and excitement. And ఒక్కసారి సినిమా చూసినప్పుడు వాళ్ళు జెన్యున్ గా ఎమోషనలీ కనెక్ట్ అయిపోతారు జర్నీకి, క్యారెక్టర్లకి, హీరోయిజంకి. పూరి గారు రైటింగ్ అసలు నెక్స్ట్ లెవెల్ స్టఫ్ ఇస్ దేర్. సో ఐ థింక్ వెన్ దే సీ దాట్ ద అమౌంట్ ఆఫ్ edits and celebration we'll see will be on another level. And when I see these videos I feel like I hope ante oka khatarnak cinema chesina ani extremely confident unna. I hope that on 25th when they all go to theaters that like we've put like life into this film, so వాళ్ళకి తృప్తి ఇవ్వాలని కోరిక. Exactly. So I really want them all to go to the theaters and take back from us. It's our turn to give back, I think, after this tour. Absolutely. అంటే పూరి గారు క్రియేట్ చేసింది, చార్మి గారు కష్టపడింది, ఎవ్రీథింగ్ ఇస్ విజిబుల్ త్రూ both of you all and all the actors on screen kabatti. And what you said exactly right, what people want from a movie is satisfaction. Manchi entertainment undi, baundi. And also after a long time I think you are like their representative. You are representing all of them, their emotions, వాళ్ళు ఏది చెప్పాలనుకుంటున్నారో వాళ్ళ సెల్ఫ్ ఎక్స్ప్రెషన్, ఎవ్రీథింగ్ దే సీ ఇన్ యూ. అది ఇక్కడ వాళ్ళు కానివ్వండి, ఇప్పుడు బయట వెళ్ళినా కూడా ఎవ్రీబడి వాంట్స్ టు బీ దట్. యూజువల్గా ఓవర్సీస్ నుంచి ఫ్రెండ్స్ వాళ్ళు ఓటీటీలో ఎప్పుడు వస్తారని అడుగుతారు. ఇప్పుడు నాకు లాస్ట్ 3-4 days నుంచి మా కంట్రీలో థియేటర్స్ అయింది, స్క్రీన్స్ అయింది, ప్రీమియర్స్ అయింది.
ఓటీటీ గురించి ఎవరు అసలు టాపిక్ కూడా ఎత్తట్లేదు వీఆర్ Content సో is హ్యాపీ screen లో. ఇప్పుడు theatre చెప్పండి ఇప్పుడు రాజా. థియేటర్లో లైక్ ఇక్కడ అసలు ఎక్కడైతే అందరూ థియేటర్ ఎక్స్పీరియన్స్ చూడాల్సింది ఈడైతే ఐఎమ్ సో హ్యాపీ ఓవర్సీస్ నుంచి కూడా ఎవరు ఓటీటీ టాపిక్ ఎత్తట్లేదు మా కంట్రీలో స్క్రీన్స్ ఏంది ఎక్కడ వేస్తున్నారు ప్రీమియర్ ఏంది సో వీఆర్ సో హ్యాపీ అండ్ వీఆర్ సో ప్రౌడ్ ఆఫ్ ఆల్ ఆఫ్ యూ ఆల్. మొన్న కాఫీ విత్ కరణ్ లో అడిగాము వాట్ ఈస్ దట్ తెలుగు మూవీస్ సౌత్ ఇండియన్ ఫిల్మ్స్ ఆర్ డూయింగ్ సో వెల్. పూరి గారు మీ ఆన్సర్ ఏంటి దీనికి? ఎందుకు మన సినిమాలకి ఇంత క్రేజ్ వచ్చింది, ఎందుకు ఎక్కువ చూస్తున్నారు? అలా కాదు, మనం ఇప్పుడు అలాంటి సినిమాలు తీస్తున్నాం, అది అలాంటి క్యారెక్టర్ రూటెడ్ క్యారెక్టర్లు మాస్ ఆ ఎమోషన్. రమ్య మ్యామ్ వాజ్ సేయింగ్ ఇట్, రమ్యకృష్ణ గారు వాజ్ సేయింగ్ ఇట్ దట్ కొంతమంది డైరెక్టర్లు అంటే రాజమౌళి గారు, పూరి సార్, కొంతమంది ఎంత స్కేల్ చేసిన సినిమా ఆ రూట్ ఎమోషన్ వదలరు. చాలామంది ఏం చేస్తారంటే స్కేల్ ఫైట్లు పెంచే ఆ స్కేల్ హెవీ ఉంటుంది కానీ కోర్ ఎమోషన్ ఉండదు, దాంతో కనెక్షన్ ఉండదు. పూరి గారు ఎంత స్కేల్ చేసినా ఆయన కోర్ ఆ మాస్ ఎమోషను, ఆ మదర్స్ అండ్ ఎమోషను, ఆ లవ్ స్టోరీ ఇడియట్ టైంలో ఎట్లుందో, పోకిరీలు ఎట్లుందో ఆ ఎమోషన్ అట్లనే ఉంటుంది. స్కేల్ పెంచేసిండు దాని మీద. సో సడన్లీ ఇట్ మేడ్ సెన్స్ టు మీ దట్ వై ఆర్ఆర్ఆర్ ఆర్ కేజీఎఫ్ ఆర్ పుష్ప ఇవన్నీ ఎంత స్కేల్ అయినా ఎంత పెద్ద ఎందుకు వర్క్ అయినా అంటే అక్రాస్ ద కంట్రీ వాళ్ళ భాష కానీ ఏరియాలలో కూడా అంత ఎందుకు చూసినంటే ఈ డైరెక్టర్లు దట్ ఈస్ దర్ స్పెషాలిటీ, దట్ దేర్ రూట్ ఎమోషన్ ఇస్ ద సేమ్. అండ్ సడన్లీ నాకు ఇట్ మేడ్ సెన్స్ దట్ ఇది కదా జరుగుతుంది, మన సినిమా కూడా ఇది కదా అని రమ్యకృష్ణ గారు ఎక్స్ప్లెయిన్ చేశాను. అంటే ఆవిడ ఎక్స్పీరియన్స్ అంతా షీ అండర్స్టూడ్ ఇట్ ఆఫ్టర్ వర్కింగ్. షీ వర్క్స్ బాహుబలిలో చేశారు, ఇప్పుడు దీంట్లో చేశారు. సో ఆమె కరెక్ట్గా ఎక్స్ప్లెయిన్ చేశారు. దీంట్లో రమ్య తంది సీన్లు చాలా ట్రైలర్ లో ఒకటి చూసాంగా డిష్ డిష్ ఒకసారి ఆఫర్ తర్వాత దానికే రియాక్షన్ యాక్చువల్లీ సినిమాలో అవునా? ఈ ఆఫత్లు గీఫత్లు చేస్తుంటే అమ్మ వేసింది నన్ను గట్టిగా. ఏ అమ్మైనా అదే ఎక్సెప్ట్ పాపం అమెరికాలో అమ్మలు మాత్రం చేయలేరు, వాళ్ళు ఇక్కడ ఎయిర్పోర్ట్ లో దిగగానే వేస్తారు రెండు. సో యా థ్యాంక్ యూ సో మచ్. అండ్ పూరి గారు వీఆర్ ఈగర్లీ వెయిటింగ్ ఫర్ లైగర్. విజయ్ చెప్పినట్టుగా ఆ ఎమోషన్, ఆ కనెక్ట్ ఎప్పుడు మీరు ఎన్ని సినిమాలు చేసినా మీ హీరోల్ని మీరు డిఫరెంట్గా ప్రజెంట్ చేసినా దట్ ఈస్ ఆల్వేస్ గ్రౌండెడ్ అండ్ దట్స్ వాట్ వీ లవ్ అబౌట్ ఆర్ మూవీస్, ఆర్ ఫిల్మ్స్. అండ్ రాజమౌళి గారు చెప్పినట్టు దేర్ ఇస్ నో నార్త్ సౌత్ ఈస్ట్ వెస్ట్ మూవీస్, ఇట్స్ జస్ట్ ఫిల్మ్స్ అంతే. సో అప్పటి నుంచి మొత్తం స్కేల్ కంప్లీట్గా మారిపోయింది అండ్ ఎవ్రీబడి ఈజ్ రెడీ టు వాచ్ ఆల్ కైండ్స్ ఆఫ్ మూవీస్. అండ్ వైండ్ అప్ చేసే ముందు విజయ్, when was the last time that you had coffee? This morning. This morning I learned this morning. This morning. నేను కొన్ని జన్మలు ఎత్తాలి ఆ క్వశ్చన్స్ అడగాలంటే. కరణ్ భయ్యా, you are an inspiration. Thank you so much and have a great time. Bye bye. Thank you, Suma. Bye.